އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މައްސަލަޔަކީ މި ކޯޓްގެ ނަންބަރު 2019/HC-A/534 ނަންބަރު ގަޒިއްޔާ، މި ކްރިމިނަލް ކޯޓްގެ ނަންބަރު 547/CR-C/2018 ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް އެދި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ މައްސަލައެއް. މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ ބާތުޅާދޫ ރަންބުސްތާންގެ ނޫރާ މޫސާ. މި މައްސަލަ ކުރިއަށް މި ގެންދަނީ މައިކްރޯސޮފްޓް ޓީމްސް މެދުވެރިކޮށް. މި މައްސަލާގަ ރިޔާސަތުގަ މި އިނީ އަޅުގަނޑު ހުޒޭފާ މުހައްމަދު. މައްސަލާގަ އަޅުގަނޑާއެކު ބައިވެރިވެވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މުހައްމަދު ނިޔާޒް އަދި ފަނޑިޔާރު ހުސެން ޝަހީދު. މި މައްސަލާގަ ހުކުމް އިއްވުމަށް މިއަދު މި އަޑުއެހުން ތާވަލް ކުރެވި، އަޑުއެހުން ކުރިއަށް މި ދަނީ. އިސްތިއުނާފް ކުރާ ފަރާތުން ތައާރަފްވުމަށް އަޅުގަނޑު ދަންނަވަން މައްސަލާގަ ޝަރީއަތުން ގޮތެއް ނިންމުމަށް މި ނުކުތާތައް ފާހަގަކުރުމުގެ ކުރިން. އިސްތިއުނާފް ކުރާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި އިސް ފަނޑިޔާރު. އަޅުގަނޑުގެ ދައުލަތުގެ ފަރާތުން ސީނިއާ ޕަބްލިކް ޕްރޮސިކިއުޓާ މަރިޔަމް ޝަހުމާ. ބައިވެރިވެވަޑައިގަންނަވަނީ ކޮންތާކުންތޯ؟ މާފުކުރައްވާ. މި އަޑުއެހުމުގަ އަޅުގަނޑު ބައިވެރި މިވަނީ ޕްރޮސިކިއުޓާ ޖެނެރަލްގެ އޮފީހުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ނޫރާ މޫސާ. ނޫރާ މޫސާ، ބާތުޅާދޫ، ރަންބުސްތާނުގެ A107944. އާދެ، އެންމެ ރަނގަޅު. ވަކީލް؟ އާދެ، އަޅުގަނޑު ދިފާއީ ވަކީލް އިބްރާހިމް ރަމީޒް، ތުތިޔާގެ ލާމް ފޮނަދޫ. އަޅުގަނޑު މިވަގުތު މީނދީ އޮފީހުގަ، ލީގަލް ކެއާ ލޯ ފާމްގަ. މައްސަލާގަ ފާހަގަކުރަން ނުކުތާތައް އަޅުގަނޑު ދަންނަވާނަން. އަކުރުން އަކުރަކަށް އަޅުގަނޑެއް ނުދަންނަވާނަން. ރިޕޯޓްގަ މި އެންމެހާ ނުކުތާތައް ވަރަށް ތަފްސީލްކޮށް ފާހަގަކުރެވިފަ ވާނެތީއާއެކު، އަދި މައްސަލާގަ ހުކުމް އިއްވުމަށްފަހު ކުޑައިރުކޮޅެއްގެ ތެރޭގަ އިސްތިއުނާފް ކުރާ ފަރާތާ އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ހުކުމް ހަވާލު ކުރެވޭނެތީއާވެސް އެކު. އަޅުގަނޑު ފާހަގަކޮށްފަވާނީ މައްސަލާގަ ތައާރަފެއް، ދެން ކްރިމިނަލް ކޯޓުން މައްސަލަ ނިންމި ގޮތް، އިސްތިއުނާފް ކުރުމަށް ހުށަހެޅި ނުކުތާތައް، މި ނުކުތާތަކުގެ ރައްދުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކޮށްފަވާ ކަންކަން. އިސްތިއުނާފީ ނުކުތާއާމެދު ޝަރީއަތުން ދެކޭ ގޮތް މި ބައިން އަޅުގަނޑު ކުރިއަށްދާނީ. މީހުން ބަލާ ފާސްކުރުން. މީހުން ބަލާ ފާސްކުރުމުގަ އެންމެ މައިގަނޑު އަސާސަކީ އެ ބަލާ ފާސްކުރެވޭ މީހާގެ ކަރާމާތަށް ގެއްލުން ނުވާނެ ގޮތަށް އެ މީހަކު ބަލާ ފާސްކުރުމޭ. އަދި ބަލާ ފާސްކުރާއިރު ބަލާ ފާސްކުރެވޭ މީހާގެ އިންސާނީ ކަރާމާތަށާ އަބުރަށް ރައްކާތެރިވެ، ފުރިހަމަ އިޙްތިރާމާއެކު އެކަން ކުރުމަށޭ. އެއްވެސް މީހަކާމެދު އަނިޔާވެރި، ލާއިންސާނީ ނުވަތަ ދަށު ދަރަޖާގެ އަމަލެއް ހިންގައިގެން ނުވާނެ ކަމުގަ ޔުނިވަރސަލް ޑިކްލަރޭޝަން އޮފް ހިއުމަން ރައިޓްސްގަ ބަޔާންކުރޭ. މިނިވަންކަން ހިފެހެއްޓިފައިވާ ކޮންމެ މީހަކާ މެދުވެސް އަމަލު ކުރަންވާނީ އިންސާނިއްޔަތުކަމާއެކު، އެ މީހެއްގެ ޝަޚްޞަށާއި ކަރާމާތަށް އިޙްތިރާމް ލިބިދެވޭ ފަދަޔަކުންނޭ. މީހުން ބަލާ ފާސްކުރުމާ ގުޅޭ ގޮތުން އަމަލުކުރަމުންދާ ގާނޫނުތަކާ ގަވާއިދުތައް. މީހުން ބަލާ ފާސްކުރުން ހުއްދަ ކުރެވޭ ހާލަތްތަކާ އެކަން ކުރުމުގަ ބަލަންޖެހޭ މިންގަނޑު ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ބަޔާންކުރޭ. މި ހާދިސާ ހިނގާފަވަނީ 15 ޖުލައި 2018ގެ. މި ހާދިސާ ހިނގިއިރު ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް ދަނީ އަމަލު ކުރަމުންނޭ. މި ގާނޫނުގެ 38 ވަނަ މާއްދާގަ ށަވިޔަނީގަ ބަޔާންކުރަނީ، މި ގާނޫނުގަ ނުވަތަ އެހެން ގާނޫނެއްގަ ކަނޑައެޅިގެން އެހެން ގޮތަކަށް ބަޔާންކޮށްފައިވާ ހާލަތުގަ ފިޔަވާ، ޖިނާއީ ކުށްކުށާ ގުޅިގެން މީހުން ހުއްޓުވާ، މީހުންގެ ހަށިގަނޑާ ފޭރާން ބަލާ ފާސްކުރުމުގެ ބާރު ލިބިގެން ވަނީ ފުލުހުންނަށޭ މިފަދައިންނޭ. މި މާއްދާގެ ރާގާ ކޯޓް އަމުރަކާ ނުލާ މީހުން ބަލާ ފާސްކުރެވޭނެ ހާލަތްތައް ބަޔާންކޮށް، މި މާއްދާގެ ކާފުގަ މި މާއްދާގެ ރާގެ ދަށުން މީހެއްގެ ހަށިގަނޑު ބަލާ ފާސްކުރުމުގަ ބަލާ ފާސްކުރެވޭ މީހާގެ ގައިގަ އަތްލަން ވާނީ، އަދި އޭނާ ބަލާ ފާސްކުރެވޭއިރު އެތާގަ ތިބެން ވާނީ ބަލާ ފާސްކުރެވޭ މީހާޔާ އެއް ޖިންސުގެ މީހުން އެކަނި ކަމުގަ ބަޔާންކުރޭ. މި މާއްދާގެ ވާވުގަ ބަޔާންކުރަނީ، މި މާއްދާގެ ކާފުގަ ވާ ގޮތުން އަމަލުކުރުމުގަ ކުށުގެ ތުހުމަތުގަ ވާ މީހާޔާ އެއް ޖިންސުގެ އޮފިސަރަކު އެތަނުގަ ނެތްނަމަ، އޭނާ އެއް ޖިންސުގެ މީހަކު އެތަނަށް ހާޒިރު ކުރުވާ، އެ މީހަކު މެދުވެރިކޮށް ކުށުގެ ތުހުމަތުގަ ވާ މީހާ ބަލާ ފާސްކުރެވިދާނެ ކަމަށޭ. އެ ހާލަތުގަ މީހަކު ބަލާ ފާސްކުރެވޭއިރު އެތާގަ ތިބެން ވާނީ ބަލާ ފާސްކުރެވޭ މީހާޔާ އެއް ޖިންސެއްގެ މީހުން އެކަންޏޭ މިފަދައިންނޭ. މި ހާދިސާ ހިނގިއިރު ފުލުހުން އަމަލުކުރަމުންދަނީ ފުލުހުންގެ ގާނޫނު، ގާނޫނު ނަންބަރު 5/2008އަށޭ. ފުލުހުން ގާނޫނު އުވުނީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ގާނޫނު، ގާނޫނު ނަންބަރު 34/2020އަށް 27 މާޗް 2021ގަ އަމަލުކުރަން ފެށުމުންނޭ. ފުލުހުންގެ ގާނޫނުގަ ފުލުހުންނަކީ ފުލުހުން ހުވާކޮށްފަ ތިބި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ މުވައްޒަފުން ކަމުގަ ބަޔާންކުރޭ. ހާދިސާ ހިނގިއިރު އަމަލުކުރަމުންދިޔަ ގާނޫނާ ގަވާއިދާ އަދި ފުލުހުން އަމަލުކުރަމުންދިޔަ އިޖުރާއަތްތައް މުހިއްމުވަނީ މި މައްސަލާގެ ހަގީގަތްތަކުގެ މައްޗަށް ތަތްބީޤު ކުރަން ޖެހޭނީ ހާދިސާ ހާދިސާ ހިނގިއިރު އަމަލުކުރަމުންދިޔަ ގާނޫނުތަކާ، ގަވާއިދުތަކާ، އިޖުރާއަތްތައް ކަމަށްވާތީއޭ. އެހެނީ، ގާނޫނު ވުޖޫދުވުމުގެ ކުރިން ހިނގާފައިވާ ހާދިސާއެއްގެ މައްޗަށް ފަހުން އަމަލުކުރަން ފެށޭ ގާނޫނެއް ނުހިނގުމަކީ އާއްމު އުސޫލަކަށްވާތީއޭ. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 59 ވަނަ މާއްދާގެ ހާގައިވާ ފަދައިން، ވަކި ހާލަތެއްގައި ޖިނާއީ އަދަބަކަށް ދެވޭ ލުއިގެ މަންފާ ފިޔަވާ ނުވަތަ ގާނޫނަކުން ސަރީހަ ބަހުން އިސްތިސްނާ ކޮށްފައިވާ ހާލަތްތައް މެނުވީ، ފަހުން ވުޖޫދުވާ ގާނޫނެއްގެ މަންފާ ނުވަތަ އޭގެ ބުރަ ދައުލަތަށް އަދި ފަރުދަކަށް ނުވަތަ އެހެންވެސް ފަރާތަކަށް ލިބިގެން ނުވާނެ ކަމުގައި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2014/HC-A/41 ގަޒިއްޔާގައި ފާހަގަކޮށްފައިވޭ. މި ހާދިސާ ހިނގިއިރު އަމަލުކުރަމުންދިޔަ ފުލުހުންގެ ގާނޫނުގައި މީހުން ހުއްޓުވާ ސުވާލުކުރުމާ، ކުށުގެ ތުހުމަތުގައިވާ މީހުން ހިފާ ހައްޔަރުކޮށް ތަންތަން ބަލާ ފާސްކުރުމާ، ކުށުގެ ތުހުމަތުގައިވާ މީހުންގެ ހަށިގަނޑުން ސާމްޕަލް ނެގުމަކީ ފުލުހުންނަށް ލިބިފައިވާ ބާރެއް ކަމުގައި ބަޔާންކުރޭ. މި ގާނޫނުގެ 17 ވަނަ މާއްދާގެ ދަށުން ފުލުހުންނަށް ލިބިފައިވާ އެންމެހާ ގާނޫނީ ބާރުތަކާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމާ ބެހޭ ގަވާއިދެއް އެކުލަވާލާފައިވޭ. ފުލުހުންނަށް ލިބިފައިވާ އެންމެހާ ގާނޫނީ ބާރުތަކާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމާ ބެހޭ ގަވާއިދަށް ބަލާއިރު، މި ގަވާއިދުގައި ފުލުހުންނަށް އޮތް ބަލާ ފާސްކުރުމުގެ ބާރުތަކާ، ބަލާ ފާސްކުރެވޭނެ ހާލަތްތަކާ، އަދި ބަލާ ފާސްކުރުމުގައި އަމަލުކުރާނެ ގޮތް ބަޔާންކުރޭ. މިގޮތުން ފުލުހުންގެ ބެލުމުގައި ހުރި ނުވަތަ ބަންދުގައި ހުރި މީހާގެ ހަށިގަނޑުގައި ނުވަތަ ހަށިގަނޑުގެ ތެރޭގައި މަސްތުވުމަށް ބޭނުންކުރެވިދާނެ އެއްޗެއް ފޮރުވާފައިވާ ކަމަށް ފުލުހުންނަށް ގަބޫލު ކުރެވޭނަމަ، ޑިއުޓީ އިންޗާޖްގެ ހުއްދަ ހޯދުމަށްފަހު، އެ މީހާގެ ހަށިގަނޑު ބަލާ ފާސްކުރެވިދާނެ ކަމާ، މި ހުއްދައަކީ އަނގަބަހުން ވެސް ދެވިދާނެ ހުއްދައެއް ކަމުގައި މި ގަވާއިދުގައި ބަޔާންކުރޭ. އަދި މި ގަވާއިދުގެ 33 ވަނަ މާއްދާގެ ރާގަށް އަންހެނަކު ބަލާ ފާސްކުރަންވާނީ އަންހެން ފުލުހެއް ކަމާ، އަދި ފިރިހެނަކު ނަމަ ބަލާ ފާސްކުރަންވާނީ ފިރިހެން ފުލުހެއް ކަމާ، އަންހެން ފުލުހަކު ނެތް ހާލަތުގައި ޑިއުޓީ އިންޗާޖް ކަނޑައަޅާ ކޮންމެ އަންހެނަކަށްމެ އަންހެން މީހާ ގާތުން ބަލާ ފާސްކުރެވިދާނެ ކަމުގައި ބަޔާންކުރޭ. މި މާއްދާއިން އެނގެންދާ ހަގީގަތަކީ ބަލާ ފާސްކުރުމުގެ މިންގަނޑަކީ ބަލާ ފާސްކުރެވޭ މީހާޔާ އެއް ޖިންސެއްގެ ފުލުހެއް އެމީހަކު ބަލާ ފާސްކުރުން ކަމެއް. ފިރިހެނެއް ބަލާ ފާސްކުރާނަމަ ފިރިހެން ފުލުހެއް އެމީހަކު ބަލާ ފާސްކުރުން ލާޒިމްވޭ. އެހެނަސް އަންހެނެއް ބަލާ ފާސްކުރަން ޖެހިއްޖެ ނަމަ، އަދި އެވަގުތު އެތަނުގައި އަންހެން ފުލުހެއް ނެތްނަމަ، ޑިއުޓީ އިންޗާޖް ހުއްދަދޭ ކޮންމެ އަންހެނަކަށްމެ ގާތުން ބަލާ ފާސްކުރެވިދާނެ ކަމެއް. ބަލާ ފާސްކުރުމުގައި އެއް ޖިންސެއްގެ މީހަކު އެތަނަށް ހާޒިރު ކުރުމަށް އޮންނަ އޮތުން، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 38 ވަނަ މާއްދާގެ ވާވާ އޭރު އެ ގާނޫނުގެ 53 ވަނަ މާއްދާ އޮތް ގޮތާ، ގާނޫނު ނަންބަރު 21/2020، ގާނޫނު ނަންބަރު 13/2016، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް ތިންވަނަ އިސްލާހު ގެނައުމުގެ ގާނޫނުން 53 ވަނަ މާއްދާއަށް ގެނެވިފައިވާ އިސްލާހު އަދި އޭގެ ނަތީޖާ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 38 ވަނަ މާއްދާއަކީ މީހުން ހުއްޓުވާ ބަލާ ފާސްކުރުމުގައި އަމަލުކުރާނެ ގޮތް ބަޔާންކުރާ މާއްދާއެއް. އަދި ކޯޓު އަމުރެއްގެ ދަށުން މީހަކު ބަލާ ފާސްކުރުމުގައި ވެސް މި މާއްދާގައި ފުލުހުންނަށް ކަންކަން ކުރުމަށް ލިބިދޭ ބާރު ލިބިގެންވޭ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 53 ވަނަ މާއްދާ ހާއްސަވެފައި ވަނީ ބަންދުގައި ހުންނަ މީހާ ބަލާ ފާސްކުރުމުގައި އަމަލުކުރާނެ ގޮތުގެ މައްޗަށޭ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު 2 މޭ 2016ގައި ފާސްކުރެވުނުއިރު، މި ގާނޫނުގެ 53 ވަނަ މާއްދާ އޮތީ މީހަކު ބަލާ ފާސްކުރުމުގައި އެއް ޖިންސުގެ އޮފިސަރަކު ނެތްނަމަ، އޭނާޔާ އެއް ޖިންސުގެ މީހަކު އެތަނަށް ހާޒިރު ކުރުމުގައި ކުށުގެ ތުހުމަތުގައިވާ މީހާ ބަލާ ފާސްކުރާ ގޮތަށޭ. މިއީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 38 ވަނަ މާއްދާގެ ވާވާ އެއް ހަމަ ގޮތެކޭ. އެހެނަސް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 53 ވަނަ މާއްދާއަށް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް ތިންވަނަ އިސްލާހު ގެނައުމުގެ ގާނޫނު އިން އިސްލާހު ގެނެވިފައިވޭ. މި އިސްލާހުގައި މި މައްސަލައާ ގުޅޭ އަކުރުތައް ކަމަށްވާ 53 ވަނަ މާއްދާގެ ޅަވިޔަނި އަދި ކާފު އެކުލަވާލާފައިވާ ގޮތް ތިރީގައި ބަޔާން ކުރެވިފައިވަނީއޭ. ޅަވިޔަނި. މި މާއްދާގެ ދަށުން ބަލާ ފާސްކުރުމުގައި ބަލާ ފާސްކުރެވޭ މީހާގެ ގައިގައި އަތްލަންވާނީ، އަދި އޭނާ ބަލާ ފާސްކުރެވޭ ހިނދު އެތާގައި ތިބެންވާނީ ބަލާ ފާސްކުރެވޭ މީހާޔާ އެއް ޖިންސެއްގެ މީހުން އެކަންޏޭ. ކާފު. މި މާއްދާގެ ޅަވިޔަނީގައިވާ ގޮތުގެ މަތިން މީހަކު ބަލާ ފާސްކުރުމަށްޓަކައި ކުށުގެ ތުހުމަތުގައިވާ މީހާޔާ އެއް ޖިންސުގެ އޮފިސަރަކު އެތަނުގައި ނެތްނަމަ، ކުށުގެ ތުހުމަތުގައިވާ މީހާ ބަލާ ފާސްކުރަންވާނީ، އޭނާއާ އެއް ޖިންސުގެ އޮފިސަރަކު އެތަނަށް ހާޒިރު ކުރުވައިގެން އެ އޮފިސަރަކު މެދުވެރިކޮށޭ. އެ ހާލަތުގައި މީހަކު ބަލާ ފާސްކުރެވޭ އިރުވެސް އެތާގައި ތިބެންވާނީ ބަލާ ފާސްކުރެވޭ މީހާޔާ އެއް ޖިންސެއްގެ މީހުން އެކަންޏޭ. ގާނޫނު ނަންބަރު 21/2020، ގާނޫނު ނަންބަރު 12/2016، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަށް ތިންވަނަ އިސްލާހު ގެނައުމުގެ ގާނޫނުގެ 53 ވަނަ މާއްދާގައި ބަންދުގައި ހުންނަ މީހާ ބަލާ ފާސްކުރުމުގައި ކުށުގެ ތުހުމަތުގައިވާ މީހާޔާ އެއް ޖިންސުގެ އޮފިސަރަކު އެތަނުގައި ނެތްނަމަ، ކުށުގެ ތުހުމަތުގައިވާ މީހާ ބަލާ ފާސްކުރަންވާނީ، އޭނާއާ އެއް ޖިންސުގެ އޮފިސަރަކު އެތަނަށް ހާޒިރު ކުރުވައިގެން އެ އޮފިސަރަކު މެދުވެރިކޮށްކަން ވަރަށް ސާފުކޮށް އެނގޭ. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގައި ބަލާ ފާސްކުރުމާ ގުޅޭ ދެ ހާލަތެއް ބަޔާންކުރޭ. އެއީ މީހުން ހުއްޓުވާ ބަލާ ފާސްކުރުމާ، ކޯޓް އަމުރެއްގެ ދަށުން ވެސް މީހުން ބަލާ ފާސްކުރުން ހިމެނޭ ގޮތަށް، އަދި ބަންދުގަ ހުންނަ މީހުން ބަލާ ފާސްކުރުމުގަ އަމަލު ކުރާނެ ގޮތެއް. މީހުން ހުއްޓުވާ ނުވަތަ ކޯޓް އަމުރެއްގެ ދަށުން މީހަކު ބަލާ ފާސްކުރުމުގަ އޭނާއާ އެއް ޖިންސުގެ އޮފިސަރަކު އެތަނުގަ ނެތްނަމަ، އޭނާއާ އެއް ޖިންސުގެ މީހަކު އެތަނަށް ހާޒިރު ކުރުވާ ބަލާ ފާސްކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދިއުމަކީ މިކަމުގަ އަމަލު ކުރަން އޮންނަ އިޖުރާއަތުކަން އެނގޭ. މި ހާލަތު ފުލުހުންނަށް ލިބިގެންވާ އެންމެހާ ގާނޫނީ ބާރުތަކާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމާ ބެހޭ ގަވާއިދުގެ 33 ވަނަ މާއްދާގެ ރާގާ އިތުރަށް ތަފްސީލް ކޮށްދީފައިވޭ. އެއީ އަންހެނެއް ބަލާ ފާސްކުރަން ޖެހޭއިރު އެތަނުގަ އަންހެން ފުލުހަކު ނެތްނަމަ ޑިއުޓީ އިންޗާޖް ކަނޑައަޅާ ކޮންމެ އަންހެނަކަށްމެ އެ އަންހެން މީހާ ގާތުން ބަލާ ފާސްކުރެވިދާނެ ކަމެއް. މި ހާލަތާ ހިލާފަށް ބަލާ ފާސްކުރެވޭ މީހާއަކީ ފުލުހުން ހައްޔަރުކޮށް ބަންދުގަ ބަހައްޓާފަ ހުރި މީހެއްނަމަ، އެ މީހާ ބަލާ ފާސްކުރަން ވާނީ އޭނާ އެއް ޖިންސުގެ އޮފިސަރެއް ކަމަށް ބަޔާންކުރޭ. އިސްވެ ބަޔާންކޮށްފައިވާ ފަދައިން ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު ވުޖޫދުވީއިރު، މީހަކު ބަލާ ފާސްކުރުމުގަ އޭނާ އެއް ޖިންސުގެ އޮފިސަރަކު ނެތްނަމަ، އޭނާ އެއް ޖިންސުގެ މީހަކު ހާޒިރުކޮށް ބަލާ ފާސްކުރެވިދާނެ ކަމުގަ މި ގާނޫނުގެ 53 ވަނަ މާއްދާގައި އޮތުން ގާނޫނު ނަންބަރު 21/2020 އިން ބަދަލުވެ، މީހަކު ބަލާ ފާސްކުރުމުގަ އެއް ޖިންސުގެ އޮފިސަރެއް ހާޒިރު ކުރުވާ ބަލާ ފާސްކުރުމަށް ލާޒިމްވާ ގޮތަށް ބަދަލުވެގެން ގޮސްފައިވޭ. މި މައްސަލާގަ ނޫރާ މޫސާ ބަލާ ފާސްކޮށްފަ ވަނީ މާލެ އަތޮޅު މާފުށި މެޖިސްޓްރޭޓް ކޯޓްގެ ނަންބަރު H12C/MHB/2018/04، މީހުން ހުއްޓުވާ ބަލާ ފާސްކުރުމުގެ ކޯޓު އަމުރުންނޭ. ނޫރާ މޫސާ ބަލާ ފާސްކޮށްފަ ވަނީ 15 ޖުލައި 2018ގެ 10:25ގަ ކަން އެނގޭ. ނޫރާ މޫސާ ބަންދުކޮށްފަ ވަނީ 15 ޖުލައި 2018ގެ 15:10ގަ ކަން ކުށުގެ ތުހުމަތުގައިވާ ފަރާތުގެ ބަންދާ ގުޅޭ މައުލޫމާތު ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ހުށަހަޅާ ފޯމުން އެނގޭ. އެހެންކަމުން ނޫރާ މޫސާގެ މައްޗަށް ތަތްބީޤު ކުރެވޭނެ ހާލަތަކީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 38 ވަނަ މާއްދާގަ ބަޔާންކުރާ ހާލަތެއް. އެހެނީ ނޫރާ މޫސާ ބަލާ ފާސްކުރެވިފަ ވަނީ މި މާއްދާގެ މީމުގެ ދަށުން ކޯޓު އަމުރެއްގެ ދަށުން ކަމަށް ވެފަ، މި ނޫރާ މޫސާ ބަލާ ފާސްކުރެވުނުއިރު އޭނާ ހުރީ އޭރު ހައްޔަރުކޮށް ބަންދުގަ ނޫންކަން އިސްވެ ބަޔާންކުރަނިވި ލިޔެކިޔުންތަކުން އެނގޭތީއޭ. މީހުން ބަލާ ފާސްކުރުމުގަ އަމަލުކުރަމުންދާ އެހެނިހެން އިޖުރާއަތްތައް. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ ދަށުން ތަހުގީގު ކުރުމާ ގުޅޭ ކަންކަން ތަންޒީމް ކުރުމުގެ ގޮތުން ޖިނާއީ މައްސަލަތައް ތަހުގީގު ކުރުމުގަ ފުލުހުން އަމަލު ކުރާނެ އިޖުރާއަތުގެ ގަވާއިދު އެކުލަވާލައިފަ ވަނީ 2 ސެޕްޓެމްބަރު 2019ގެ. އެ މިހާރު މި ބެލެވޭ މައްސަލާގެ ހާދިސާ ހިނގާދިޔަ ފަހުންނޭ. އެހެނަސް މީހުން ބަލާ ފާސްކުރުމުގަ މި ގަވާއިދު ދަށުން އިޖުރާއަތު ބަދަލު ވެފަ ވޭތޯ ބެލުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެމޭ. މީހުން ބަލާ ފާސްކުރުމުގަ އަމަލު ކުރާނެ ގޮތް ބަޔާން ކުރަނީ މި ގަވާއިދުގެ 104 ވަނަ މާއްދާގެ. މި މާއްދާއަށް ބަލާއިރު މީހެއްގެ ހަށިގަނޑު ބަލާ ފާސްކުރުމުގަ ބަލާ ފާސްކުރެވޭ މީހާޔާ އެއް ޖިންސުގެ ފުލުހަކު ނެތްނަމަ އޭނާ އެއް ޖިންސުގެ މީހަކު އެތަނަށް ހާޒިރު ކުރުވާ އެ މީހަކު ލައްވާ ބަލާ ފާސްކުރެވިދާނެކަން ބަޔާން ކުރޭ. ވީމާ މިހާރު އަމަލު ކުރަމުންދާ ގޮތާ މި ހާދިސާ ހިނގިއިރު އަމަލު ކުރެވުނު ގޮތުގެ ފަރަގެއް ނެތޭ. ބަލާ ފާސްކުރުމުގެ ގާނޫނީ ބާރު މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންނަށް ވެސް ލިބިދޭ. މިގޮތުން ގައިދީންނާ ބަންދު މީހުންގެ ހަށިގަނޑާ އެމީހުން ތަކެއްޗާ ޖަލަށް ވަދެ ނިކުމެ ހަދާ އެންމެހާ ފަރާތްތަކާ އެމީހުން ގެންނަ ތަކެތި ބަލާ ފާސްކުރުމުގެ ބާރު ދިވެހިރާއްޖޭގެ ޖަލުތަކާ ޕެރޯލްގެ ގާނޫނުގަ ކަނޑައަޅާފައިވާ ގޮތުގެ މަތިން މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންނަށް ލިބިދޭ. މި ގާނޫނުން ބާރު ލިބިގެން ހަދާފައިވާ ގައިދީންނާ ކުށުގެ ތުހުމަތުގަ ހައްޔަރުގަ ތިބޭ މީހުންނާ ކޯޓް އަމުރެއްގެ ދަށުން ބަންދުގަ ބައިތިއްބަން ޖެހޭ މީހުންގެ ހަށިގަނޑާ އެމީހުންގެ ތަކެތި ބަލާ ފާސްކުރުމާ ބެހޭ ގަވާއިދުގެ 8 ވަނަ މާއްދާގަ އަންހެނަކު ބަލާ ފާސްކުރާނީ އަންހެން އޮފިސަރެއް ކަމާ އަދި ފިރިހެނަކު ބަލާ ފާސްކުރާނީ ފިރިހެން އޮފިސަރެއް ކަމެއް ބަޔާންކުރޭ. އިސްވެ ބަޔާންކުރަނިވި ނައްސުތަކުން އެނގެންދާ ހަގީގަތަކީ، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންނަކީ ދައުލަތުގެ މުއައްސަސާއެއްގެ އޮފިސަރުންނަށް ވެފަ، އެ އޮފިސަރުންނަކީ ގައިދީންނާ ބަންދު މީހުން ބަލާ ފާސްކުރުމުގެ ބާރު ގާނޫނީ އިމުގެ ތެރެއިން ލިބިފައިވާ ބައެއް ކަމާ، އެ ފަރާތަކީ މީހުން ބަލާ ފާސްކުރުމުގެ ތަމްރީނާ ތަޖުރިބާ ލިބިފައިވާ ގާނޫނުން އެކަށައަޅާފައިވާ ވުޒާރާއެއްގެ އޮފިސަރުން ކަމެއް. ނިންމަން ފެންނަ ގޮތް. ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 38 ވަނަ މާއްދާއާ މި ގާނޫނު އަމަލުކުރަން ފެށިއިރު، މި ގާނޫނުގެ 53 ވަނަ މާއްދާގަ ބަލާ ފާސްކުރުމާ ގުޅޭ ގޮތުން އޮތް އިޖުރާއަތަކީ، ބަލާ ފާސްކުރާ މީހާޔާ އެއް ޖިންސުގެ އޮފިސަރަކު ނެތްނަމަ، އެ މީހާޔާ އެއް ޖިންސުގެ މީހަކު އެތަނަށް ހާޒިރުކޮށް ބަލާ ފާސްކުރުމޭ. މި ގާނޫނުގެ 38 ވަނަ މާއްދާގަ މިފަދައިން އަމަލުކުރުމަށް އޮތް އޮތުމަށް އިސްލާހެއް ގެނައުމެއް ނެތި، މި ގާނޫނުގެ 53 ވަނަ މާއްދާގެ ދަށުން ބަންދުގަ ތިބޭ މީހުން ބަލާ ފާސްކުރުމުގަ އޭނާ އެއް ޖިންސުގެ އޮފިސަރެއް އެތަނުގަ ނެތްނަމަ، އެއް ޖިންސުގެ އޮފިސަރެއް ހާޒިރުކޮށް، އެ އޮފިސަރު އެ މީހާ ބަލާ ފާސްކުރުމަށް ލާޒިމްކޮށް، މި 53 ވަނަ މާއްދާ އިސްލާހުކޮށްފަ ވަނީ ބަންދުގަ ތިބޭ މީހުން ބަލާ ފާސްކުރުމުގެ ކަންކަން އެއް ޖިންސުގެ އޮފިސަރެއް ލައްވާ ކުރުމަށޭ. އެއާ ޚިލާފަށް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 38 ވަނަ މާއްދާގެ ދަށުން މީހުން ހުއްޓުވާ ބަލާ ފާސްކުރުމާ، އަދި ކޯޓް އަމުރެއްގެ ދަށުން މީހުން ބަލާ ފާސްކުރުމުގަ އެ މީހާޔާ އެއް ޖިންސުގެ އޮފިސަރަކު ނެތްނަމަ، އެއް ޖިންސުގެ މީހަކު ހާޒިރު ކުރުމަށް އެއް ޖިންސުގެ މީހަކު ހާޒިރު ކުރުމުން އެ އިޖުރާއަތު ފުރިހަމަ ވީ ކަމުގަ ބެލެވޭނެ. ނޫރާ މޫސާ ބަލާ ފާސްކޮށްފަ ވަނީ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރެކޭ. މިކަން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ މީހުން ބަލާ ފާސްކުރުމާ ބެހޭ ފޯމުން އެނގޭ. މީގެ އިތުރުން ނޫރާ މޫސާގެ ތުހުމަތު ކުރެވުނު މައްސަލަ ތަހުގީގު ކުރަމުން ދިޔަ ފުލުހުންގެ ބަހުން ވެސް މިކަން އެނގޭ. މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ޕޮލިސް ސްޓާފް ސާޖަންޓް ސައުދުﷲ އާއި މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ޕޮލިސް ކޯޕްރަލް ހަސަން ޖަލީލް އަބްދުﷲ ތަހުގީގަށް ދީފައިވާ ބަޔާނުގަ ނޫރާ މޫސާގެ ހަށިގަނޑު ބަލާ ފާސްކުރުމަށް ކޯޓް އަމުރެއް ހޯދާ، އެވަގުތު ކާފް މާފުށި ޕޮލިސް ސްޓޭޝަންގަ އަންހެން މުވައްޒަފެއް ނޫޅޭތީ، މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގަ މަސައްކަތްކުރާ އަންހެން އޮފިސަރުން ހާޒިރުކޮށް، އެމީހުން ނޫރާ މޫސާގެ ހަށިގަނޑު ބަލާ ފާސްކޮށްފައިވާކަން އިނގޭ. މިކަން ނޫރާ މޫސާގެ ހަށިގަނޑު ބަލާ ފާސްކޮށްފައިވާ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ ޕްރިޒަން ލާންސް ކޯޕްރަލް ފާތިމަތު ރަމްޒީނާޔާ، ޕްރިޒަން ލާންސް ކޯޕްރަލް ފާތިމަތު ޝަފީނާޔާ، ޕްރިޒަން ލާންސް ސަބްލާ ހަސަންގެ ބަހުން އިތުރަށް ސާފުވެގެންދޭ. މިކަން މިގޮތަށް ކުރަން ޖެހުނީ، އެކަން ތަހުގީގު ކުރަމުންދިޔަ ފަރާތުގެ އެދުމަކަށް ކާފް މާފުށީގަ އަންހެން އޮފިސަރަކު ނެތުމުންކަން މި ފަރާތްތަކުގެ ބަހުން އެނގޭ. ނޫރާ މޫސާގެ ހަށިގަނޑު ބަލާ ފާސްކުރުމާ ގުޅޭ އިޖުރާއަތު ހިނގާފަ ވަނީ، މި ހާދިސާ ހިނގިއިރު އަމަލުކުރަމުންދިޔަ ފުލުހުންނަށް ލިބިފައިވާ އެންމެހާ ގާނޫނީ ބާރުތަކާ އިޚްތިޔާރުގެ ބޭނުން ހިފުމާ ބެހޭ ގަވާއިދުގެ 33 ވަނަ މާއްދާއާ އެއްގޮތަށޭ. އެހެނީ މި ގަވާއިދުގައިވާ ފަދައިން ނޫރާ މޫސާގެ ހަށިގަނޑު ބަލާ ފާސްކުރުމުގެ އަމުރެއް ހޯދާ، ކާފް މާފުށި ޕޮލިސް ސްޓޭޝަންގަ އަންހެން އޮފިސަރަކު ނެތުމުން، ނޫރާ މޫސާގެ ހަށިގަނޑު ބަލާ ފާސްކުރުމަށްޓަކާ އެކަން ތަހުގީގު ކުރަމުން ދިޔަ ފަރާތުން މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުންނަށް ގުޅާ އެ ފަރާތްތައް ހާޒިރުކޮށްފައިވޭ. މީގެ އިތުރުން މީހުން ބަލާ ފާސްކުރުމުގަ މިހާރު އަމަލުކުރަމުންދާ ޖިނާއީ މައްސަލަތައް ތަހުގީގު ކުރުމުގަ ފުލުހުން އަމަލުކުރާނެ އިޖުރާއަތުގެ ގަވާއިދުގައި ވެސް ބަޔާންކުރަނީ، ބަލާ ފާސްކުރެވޭ މީހާޔާ އެއްޖިންސުގެ ފުލުހަކު ނެތްނަމަ، އޭނާ އެއްޖިންސުގެ މީހަކު އެތަނަށް ހާޒިރު ކުރުވާ، އެ މީހަކު ލައްވާ ބަލާ ފާސްކުރުމޭ. އެހެންކަމުން އިސްވެ ބަޔާންކުރަނިވި ކަންކަމުގެ އަލީގަ މޯލްޑިވްސް ކަރެކްޝަނަލް ސަރވިސްގެ އޮފިސަރުން ނޫރާ މޫސާގެ ހަށިގަނޑު ބަލާ ފާސްކުރުމަކީ، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 38 ވަނަ މާއްދާގެ ވާވުގެ މަގްސަދާ ރޫހާ ހިލާފު ކަމެއް ކަމަށް އަހަރެން ނުދެކެމޭ. މީގެ ނަތީޖާއެއްގެ ގޮތުން ކްރިމިނަލް ކޯޓްގެ ނަންބަރު 547/CR-C/2018 ގަޒިޔާގެ އެ ނިންމުން ބަދަލުކުރަން ޖެހޭނެ ކަމަށް އަހަރެން ދެކެމޭ. ކްރިމިނަލް ކޯޓްގެ ނަންބަރު 547/HR-CR-C/2018 ގަޒިޔާގެ ގަޒިޔާ ނިމުނު ގޮތުގެ ރިޕޯޓަށް ބެލުމުން، ކްރިމިނަލް ކޯޓުގަ ދައުލަތުން ހުށަހަޅާފައިވާ ހެކިންގެ ތެރޭ ބައެއް ހެކިން ހާޒިރުކޮށް، ހާޒިރުކުރެވުނު ބައެއް ހެކިންގެ ހެކިބަހުން މައްސަލަ ވަކި ގޮތަކަށް ނިމުމާ ހަމަޔަށް ވާސިލް ވެފައިވާ ކަމާ، އެ ނިމުމަށް އިތުރަށް ބަދަލެއް އަންނާނެ ކަމަށް ފާހަގަކޮށް، ދައުލަތުން ހުށަހަޅާފައިވާ އިތުރު ހެކިން ހާޒިރު ނުކުރުމަށް ކްރިމިނަލް ކޯޓުން ނިންމާފައިވާކަން އެނގެން އޮތަތީ، މި މައްސަލަ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރިއަށް ގެންގޮސް، މި މައްސަލާގަ މައުޟޫއާ މެދު ގޮތެއް ނިންމުމަށް މި މައްސަލަ ކްރިމިނަލް ކޯޓަށް ތަހްވީލް ކުރަން ޖެހޭ ކަމަށް އަހަރެން ދެކެމޭ. މި ރައުޔުއަށް ފަނޑިޔާރު މުހައްމަދު ނިޔާޒާ ފަނޑިޔާރު ހުސެން ޝަހީދު ތާއީދު ކުރައްވާފައިވާތީ، މައްސަލާގަ އިއްތިފާގުން ކުރެވޭ ހުކުމް އިއްވާނަން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދެންފަހެ އިސްވެ ފާހަގަކުރެވުނު ނުކްތާތަކުގަ ބަޔާންކުރެވުނު ކަންކަން އެގޮތަށް ހުރުމުން، ކްރިމިނަލް ކޯޓްގެ ނަންބަރު 547/CR-C/2018 ގަޒިޔާގެ ހުކުމް ބާތިލް ކަމަށް ކަނޑައަޅާ، އެ މައްސަލައަކީ މައުޟޫޢީ ގޮތުން ބަލާ ފައިސަލާ ކުރަނިވި ނިންމުމެއް ނިންމަން ޖެހޭ މައްސަލައެއް ކަމަށް ވާތީ، އެ މައްސަލާގަ މައުޟޫޢާ މެދު ގޮތެއް ނިންމުމަށްޓަކާ ގާނޫނު ނަންބަރު 22/2010، ދިވެހިރާއްޖޭގެ ކޯޓްތަކުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މި މައްސަލަ ކްރިމިނަލް ކޯޓަށް ތަހުވީލް ކުރުމަށް މި ގަޒިއްޔާ ބެލި ދިވެހިރާއްޖޭގެ ހައިކޯޓްގެ ފަނޑިޔާރުންގެ އިއްތިފާގުން ހުކުމް ކޮށްފީމެ. މި ގަޒިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ހުކުމް ކުރުމުން ގާނޫނުގައިވާ ފަދައިން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ މި ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމުގެ ހައްގު މައްސަލާގެ ހަސްމުންނަށް ލިބިގެންވޭ. މިއަދުން ފެށިގެން 60 ދުވަހުގެ ތެރޭގަ މި ހުކުމް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގަ އިސްތިއުނާފް ކުރުމަށް އެދި ހުށައެޅޭނެ. މި ހިސާބުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ބަލަމުންދިޔަ 2019/HC-A/534 ގަޒިއްޔާ ބަލާ ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.